আমরা এখন যাইরাম। Hey guys, assalamu alaikum. It's me Boytok Official and welcome to my another vlog. So guys, সবাইরে জানাই ঈদ মুবারক এবং সবার ঈদ কিলা কাটের অবশ্যই কমেন্ট বক্সো জানাইবা guys. So guys, আজকে আমরা ঈদ উপলক্ষে যাইমু শ্রীমঙ্গল। তো এমনিতেই লেট অই গেছে, তো দেখা অইবো শ্রীমঙ্গল, রাস্তার ভিউ দেখউক্কা আর আমরার লগে থাকউক্কা। আগে কত বৃষ্টি যে দেখেছি শ্রাবণে, জাগেনি তো এত আশা, ভালোবাসা এ মনে। সো গাইজ, বাসা তনে আমরা এখন বারইছি, আর বারইতে বারইতে তো দেখরা লেট অই গেছে। তো আমরার লগে আছে আশরাফুর রহমান ওই এবং উজ্জ্বল এবং ডেম্মাল আবিদ, আর এবার আছে বাইগনা রাখাল। আর গাইজ, আমরার লগে আছে আমরার চাচা। চাচা কিতা করইন? ওই তো ড্রাইভারি করে। ও, তো আমরার লগে আজকে খুব বৃষ্টি। আজকে খুব বৃষ্টি। আপনারা দেখরা বৃষ্টি। আর ওই দেখইন বন্ধু ইফতিয়ার, পরিষ্কার দিন। নিতাম না, যা ওর আর নিতাম না, এত লেট করলে কেনে? আমরা এখন যাইরাম। সো গাইজ, রাস্তার ভিউ দেখতে দেখতে আইছি আমরা ভৈরব বাজার। তো তুমরার অনুভূতি কিতা? আমরার অনুভূতি খুব ভালা। ভাই, সব ফ্রেন্ড, রাস্তার ভিউ এত সেই, আপনারারে বুঝাইতে পারতাম না। ভিডিওত কিলা অইছে জানতাম না, ভিডিও আমি কয়েকটা ফুটেজ চেক করছি, জোস অইছে, বাট বাস্তবে ও সাম কিলা, আমি পুরা সেই একবারে। আর ওই যে দেখতে পাররা, ওই রাস্তার ভিউ কিলা একটু কও বন্ধু। জোস আছে রাস্তা, আর ভিউ। আর নতুন ফোন তো ফুটেজ গুলা মানে জোস আয়। সো গাইজ, রাস্তার ভিউ দেখতে দেখতে এখন আমরা শ্রীমঙ্গল যাইমু। তো রাস্তার ভিউ দেখউক্কা, let's go. So guys, এখন আমরা আইছি শ্রীমঙ্গল। তো শ্রীমঙ্গল আইয়া তুমরা কিলা অনুভূতি? খুব জোস। তো এখন আমরা কই যাইমু? চিড়িয়াখানা পার্ক। চিড়িয়াখানা পার্ক। ভাই, চিড়িয়াখানা। আবিদ, উজ্জ্বল। হ্যাঁ, ভাই। কিতা করতায়? ওই তো ভাই, আইলাম, চিড়িয়াখানা যাইমু এখন। আর আবিদে গাইজ খালি খানি খানি করের আর ওইয়ে। তারার পেটো যে কিতা, আল্লাহ ছাড়া আর কেউ কইতে পারতো নায়। ইউটিউব চ্যানেল চালে এক পয়সা খাওয়াইতে পারতাম না আমি। সব টেকা আমি দিরাম। আমরা টেকা দিয়ে ব্লগ করে না, ওর। সব টেকা আমি দিরাম গাইজ। আমার অলরেডি 1000 টেকা শেষ। আচ্ছা, সমস্যা নাই, সমস্যা নাই। গাইজ, আমার 1000 টেকা শেষ। ব্লগ শেষ করি কিলা নেওয়া লাগে টেকা, ইটা তো আমি জানি। ও চাচা সাক্ষী, চাচা কে দিব রে 1000 টেকা? আপনে তো আছইন না। ও, আমি পুরা টেকা দিছি না। তো গাইজ, দেখা অইবো চিড়িয়াখানাত গিয়া। Bye bye. বালা। আর চল, তোমার টাইন তো টেকা নাই বলে, তখন কিতা তোমার অনুভূতি? টেকা নাই, এখন তো আর নাই। আবিদ, তোমার অনুভূতি কিতা? তুমি এখন খাওয়াইছো না, তোমার এখন রে, বেটি তো লাল মেহেন্দি পিন্দে আইছে রে। দেখি, দেখি, মেহেন্দি কানো, মেহেন্দি? বেটি তো লাল মেহেন্দি পিন্দে আইছে আমরার আবিদে এখন। তুমি একটা রোজা রাখছো না। আবিদ আর ওই খালি খাইতা, খাইতা, খাই, খাই করতা। আবিদ আর ওই বেশি দিন গেছে। আর তোপে তো আমরারে খাবারও না। আর তোপে খাবারও না। আইছে, আইছে। ওগুরে মারো, মারো, ওগুরে মারো। খালি খাই, খাই, খাই। ও একটা জাগা তো ঘুরইছে না, তারা খালি খাইতো, গাইস। সো গাইস, এখন আমরা চিড়িয়াখানা যাইমুগি। তো চিড়িয়াখানা ভিউ দেখো। গাইজ, আপনারা দেখরা ও একটা ভাল্লুক, আর আমার আর একটা ভাল্লুক কই? তোর চকুর কান্দাত খানি কিন্তু তুই খাইতে পাররে না। গাইজ, আমরা এখন চিড়িয়াখানা থেকে বার হয়ে যাই, তো দেখতে তো পারলা চিড়িয়াখানার ভিউ। তোমরা অনুভূতি কিতা? অনেক সুন্দর। তো এখন আমরা, তো গাইজ, এখন আমরা চিড়িয়াখানা থেকে বার হয়ে যাই। সো গাইজ, এখন আমরা আইছি শ্রীমঙ্গল পাঞ্চি রেস্টুরেন্ট। তো আমরার লগে আছে সাদক, আবিদ। তোমার এখন খাইবা যে তোমার মনো কিলা একটা লাগে, কিলা লাগে তোমার মনো? তোমার কিলা লাগে? ভালাই লাগে। আর ওই আইজে কিলা লাগে বন্ধু? আমারও সেই লাগে। এই যে আছে বাইগনা রাহাত। এ রাহাত, বাইগনা রাহাত, আই দেও। ভালা, আলহামদুলিল্লাহ, ভালা। আর আছে বন্ধু ইফতি আর উজ্জ্বল। সো গাইজ, এখন খানির ফুটেজ দেখলাম। আর দেখি কই যাওয়া যায়। সো গাইজ, এখন আমরা খাওয়া দাওয়া শেষ, তো দেখি কই যাওয়া যায়। এখন পর্যন্ত রাস্তার ভিডিও। সো গাইজ, বধ্যভূমির ভিউটা কিলা লাগছে আপনারা অবশ্যই কমেন্ট বক্সো জানাইবা। আর যতটুক পারছি বালা ব্লগ দেওয়ার চেষ্টা করছি, আশা করি ব্লগটা বালা অইবো। আর আজকে ব্লগ আইয়া কিলা লাগলো? আজকে ভালা লাগলো। বালা ভাইয়া, পাক্কা কয়েকটা জাগা দেখার এক্সপিরিয়েন্স অইলো, খুব বালা লাগলো এরা প্লেস। আমি ভাবছিলাম যে বধ্যভূমি আইমু, ও আওয়ার বাদে দেখলাম, ছোট ভাবছিলাম, এর থেকে খুব বেশি সুন্দর। আর ভাই, আর একটা কথা কই, ছবি এত জুস অয়, সবটি ছবি মানে সুন্দর অইছে। আর নতুন ফোন তো, মানে ক্যামেরাটা খুব বেশি সুন্দর। আর তো তোমার অবস্থা কিতা? অবস্থা এই তো, এখানে আইলাম, সময় কাটলো, খুব এনজয় করলাম, ভাই ফুর্তি করলাম। আর আমি তো খুব মজা অইছে বধ্যভূমিত আইয়া, বিদ্যুৎ আমরা বিভিন্ন জায়গায় ভিজিট করে যে ব্লগটা মানে সবচেয়ে বেস্ট ব্লগ। আর আমরার ওহি আর আবিদে খানির পরে তারা শান্তি অইছে, নাইলে আবিদে আইয়াও ভাই, ইটা কিন্তু ঠিক নায়। জীবনে ভাই এত লেটে খাইছি না, তোমার লগে আইয়া খারাম। তারপর আমরা খানির পরে তারা শান্তি অইছে। এখন দেখরা কত শান্তি। বেশি অই, বেশি অই। দেখতে যত ছোট লাগে, এমন খানি খাইছে। সর্বপ্রথম, আচ্ছা, বাদ দে। ব্লগ শেষে লাগি দিবা মাইর। আইছি, গাড়িত তারা মাইর লাগি যায়। এনো আইছি, এনো মাইর লাগি যায়। ছবি তুলা লইয়া খালি মাইর, মাইর। ইটা আসলে ঝগড়াটে পাই না, তা আসলে না। বিশেষ করি আমরার আবিদ ওই এবং ক্যামেরার পিছে আছে ইপ্পি। কথার লগে লগে তারা খালি মাইর। তো আজকের ব্লগটা আশা করি ভালা লাগছে। তো গাইজ, এখন আমরা ব্লগটা আর বেশি কন্টিনিউ করতাম না। তো আজকের ব্লগটা এতটুকু পর্যন্ত। ভিডিওটা দেখার লাগি thank you so much. ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।